బాగున్నారా? ఈ మధ్య వాతావరణం మారడం వల్ల చాలామందిలో దగ్గు, గుండెల్లో ఊపిరితిత్తుల్లో నీరు పెరిగిపోవటం, కఫం, రాత్రులప్పుడు నిద్ర లేకుండా మన పెద్దవాళ్ళు కానీ చిన్నపిల్లలు కానీ దగ్గుతూ ఉంటారు. ఈ సమస్యకు పరిష్కారం ఏంటో మనం చూద్దాం. అల్లం చిన్న ముక్క, బెల్లం తగినంత, ఒక చిటికెడు, కొంచెం మిరియాల పొడి, అన్నిటిని రోట్లో వేసి బాగా దంచి బాగా వండకం చేసుకోండి. బొగ్గన నవ్వులుతూ ఉండి సపరుస్తూ ఉంటే, ఆ ఊట మింగుతూ ఉంటే గొంతుకులో కఫం, గొంతుకులో గురగుర, లేకపోతే ఊపిరితిత్తుల్లో నీరు, ఈ అన్నిటికీ తగిన పరిష్కారం. ఇలాగ 2-3 రోజులు చేస్తే దగ్గు తగ్గుతుంది. మరొకటి పసుపు, తేనె 2 కలిపి సపరించాలి. మరొకటి మిరియాల పొడి చిటికెడు, తగినంత పటిక బెల్లం కలుపుకోవాలి. మరొకటి మిరియాల పొడి కొంచెం, తేనె 2 కలిపి సప్పరిస్తూ మింగాలి. మరొకటి మిరియాలు కొంచెం తీసుకోవాలి, దానికి 4 రెట్లు ఎక్కువ బెల్లం తీసుకోవాలి. ఇవి గిన్నెలో వేసి పొయ్యి మీద పెట్టి పాకం వచ్చేదాకా వేసి మరుగుతూ ఉంటే కాసేపటికి అవి ఉండకడుతుంది. ఆ ఉండకట్టింది చల్లారిన తర్వాత చిన్న చిన్న ఉండల కింద చేసుకుండి ముగ్గున పెట్టి నవ్వులి సప్పరిస్తూ ఉంటే ఆ గొంతుకులో ఉన్న కఫం కూడా కొన్ని రోజుల్లో కరిగిపోతుంది. బెల్లం కానీ, శొంఠి కానీ, లేకపోతే తులసాకుల రసం, వీటికి దేనికైనా వామ్మని జోడించి చిటికెడు ఉప్పు కలిపి దానికి లవంగం పొడి, ఈ పొడిని నోట్లో వేసుకుని చప్పరిస్తూ ఉండాలి. కొంచెం అల్లం తీసుకుండి తగినంత సాయంత్రం లవణం తీసుకుండి నోట్లో పెట్టుకుని చప్పరిస్తూ ఉండాలి.